빙수 만드는 가차 이게 될까? 너무 궁금해서 두 종류 사왔어요. 저렴이 버전부터 까볼게요. 5색상 중에 저는 파란색으로 골랐고 조립이 어려울까봐 걱정했었거든요. 근데 설명서가 잘 나와 있으니 걱정은 노노. 잘 끼워주기만 하면 됩니다. 간단하죠? 두 번째는 좀 더 가격이 있었던 가차예요. 얘도 5가지의 색상이 있었고 저는 이번에도 파란색. 이전보다 더 정교한 느낌이라 얘는 드라이버가 또 필요하더라고요. 역시 비싼 게 더 예쁘고 깔끔해. 어찌저찌 하다 보면 완성! 이제 얼음을 얼려준 뒤 넣어볼게요. 돌려주기만 하면 되는데 얘는 진짜 빙수기계의 역할을 전혀 못하더라고요. 한 5번 시도했는데 다 실패. 두 번째는 제발 성공하길 바라며 얼음을 넣어봅니다. 열심히 갈아주면 오잉? 이게 된다고? 너무 작고 보잘것없지만 나름 빙수 완성! 좀 허전하길래 별사탕도 곁들여줬어요. 이 빙수기계 가차 진짜 뽑을만 할까요? 제 대답은 노!